เอา ตอนนี้นี่เรามาอยู่ตรงบ้านของ อันชื่อหยังเนาะ นางวิไล คำพิศรี เอ้า มานั่งคุยกันบ่รู้มีลูกมีหลานจักคนบัดนี้ เอ้า มา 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 ครับ สวัสดีครับก่อน สวัสดีครับคุณครู ไว้เฮ็ดแต่บ่จบ ไปสอน ผัดปัง ลวกแล้วก็ผัด โอ้ ใส่น้ำมันหอยอย่างเดียวจบ มา มา มาหำ บ่แอบเลย เพิ่นบ่เอาไปนำนะ บ่เอาไป มีจักคนที่อยู่นี่ สาม มีสาม นี่ไว้สิ เออ ย่านเอาไป เพิ่นบ่เอาล่ะ ผู้หญิงจักคน มีผู้เดียว ผู้หญิงผู้เดียว อ๋อ ไอ้นางนี่นะ แล้วก็อันนี้นำ อันนี้นะ ถ้าว่าเฮาลวกเลยอะ มันสิบ่เหนียวปานใด แต่ถ้าเฮาบ่ลวกอะ แล้วเวลาเฮาผัดอะ อันสิเหนียว เอา มันสิเป็นยาง แต่ว่ามันแซ่บ ใส่น้ำมันหอยอย่างเดียว นั่งมาลูก นั่งมา มานั่งนี่ก็ได้อีนาง นั่งเลย ข้างหน้านี่ นั่งข้างหลังก็ได้อีนาง เอาบุญเปิด ชื่อหยังแน่นี่ อันนี้ เพชร อันนี้เบนยิ่ง เพชร เบนยิ่ง เรียนบุญจุ ม.1 เวลามีพระเขาเรียนอะไร บุญเปาะ เวลาเรียน กศน. อันตัวใหญ่น่ะบ่เรียน กศน. เออ ตะกี้เรียน อ๋อ เพราะ เพิ่งบ่มีเงินส่งก็เลยเอาออก เรียน กศน. ค่ะ อ๋อ กศน. ถ้าก็นอนอยู่นี่หมดเลย กระต๊อบนี่ เออ นอนกันอยู่ในนี่หมด เบี้ยก็มีแต่ผักปังเลย เออ พาไปดู แม่น เออ เอา บัด อันตะลิ่งไม้น่ะมีไปแล้วเด้ ใส่ถุงเลย ใส่กระถาง มีพัวตะ อันพัวเจ้าเด้ล่ะกะหมอ แต่ละกะหมอ บ่ บ่ ฮะ อ๋อ อ๋อ เพิ่นอัน อันเนี้ยมันไม่รู้ อ๋อ มันก็อยากกินแล้ว มัน มีหยังอะเด็ก กระท่อมเขามีแต่กระสอบอะ บ่พอกินแต่ละปี เฮ็ดนาแต่ละปีนี่บ่พอกิน แล้วอัน ขายให้หลานไปโรงเรียนหมด เออ คือตอนนี้เนี่ย ตากับยายนี่รับภาระตัวนี้เนาะ ตัวนี้กับตัวนั้น ส่วนตัวใหญ่นี่ออกมาแล้วไปเรียน กศน. เอา หมดปัญญา หมดปัญญาสิส่ง แล้วอัน เอา ขอโทษเด้อ อันพ่อแม่ของเด็กน้อยเด้บัดนี้ แยกทางกัน เขาเพิ่นไป 4 เดือน เขาแยกทางกันแล้วเขาบ่ได้ส่งเงินส่งหยังบ่ บ่ให้ เออ ตอนนั้นเว้าตรงๆ ขอนำเขา เขามาเว้า ได้ขอว่าขออัน 1,000 ปีเดียว ขอซื้อนมซอยไปเฮ็ดงานบ่ได้ ขอนำแม่กับพ่อเขา พ่อเขาก็บ่ได้ บ่เว้าหยัง ก็ว่าบ่มี บ่มี ก็คือว่าบ่มีให้ โอเค เอา ผมเข้าใจ เฮาบ่ต้องไปอันนี้เนาะ เรื่องนั้นเนาะ เฮาเข้าใจ เอาว่าซื่อ เจ้าเป็นคนส่งเสียอันเด็กๆ นี่เนาะ พ่อแม่เขาบ่ได้ส่งมาเนาะ เออ เอาส่ำนั้นเนาะ เออ เขาบ่ได้อันมาอันลำไรนำเนาะ เออ มีแต่สองตายายเนาะ ครับ เอา เดี๋ยวก็นัดกันกิน บ่ติดต่อบีเบียเลย บ่ต้องความหมาย โทรเจาะก็รับ โทรเจาะก็รับ นี่ก่อนไปโต เจ้าของยายนี่คือบ่ได้ติดต่อมาเลย แม่ของเด็กๆ คือไม่ติดต่อมา ใช่ เออ เดี๋ยวกะมีแต่ไปเท่านี่ละจิตวะ มีก็ไปยืมอะไร ไปยืมอะไรจะกระเบื้องประจะกระช่วยเอาอะไร ยืมประดอกอะไร ช่วยเจ้าก่อนเจ้าก่อนเรียน ลูกบาทช่วยจะเรียน อายุ อันเรียกต่อใหม่นี่เอง 15 มื้อ ติดเชื้อบ่ได้มาโรงพยาบาลนำหลาน เจ้าให้ยามากินนี่เด้ มันก็เช้านี้คือ 16 นี่ แล้วรายได้แต่รายได้หลักของสองตายายนี่เอามาจะใช้เลี้ยงหลานบัดนี้ ก็ลางเทื่อก็ไปเฮ็ดงาน ก็คือเฮ็ดงานทั่วไป ถ้าเขาจ้างไปเฮ็ดหยังก็ไป อ๋อ แต่คันบ่มีก็อยู่ซื่อๆ บ่ได้มีหยังเนาะ เด็กน้อยก็ไปโรงเรียนก็ต้องได้ใช้เงินเนาะ เออ เบิ่งเสื้อผ้าก็ขาดลุ่ยไปหมดเลยพี่น้องเอ้ย เออ คือว่าเฮ็ดนาปีเดียวบ่ อัน แล้วก็เลี้ยงงัวเลี้ยงควายอยู่บ่คะ เลี้ยงแต่งัวเจ้า เจ้าเป็นจ้างเลี้ยงบ่ กะจะเลี้ยงว่าอันเดียวลูก เพิ่นบอกว่าทำนาแต่ละปีเนี่ย ตรงเนี้ยมันก็สิเฮ็ดบ่ได้ เพราะมันน้ำมันบ่มีแต่ละปี ว่าซื่อๆ ซะ นาที่เฮ็ดเนี่ย คือบ่พอกิน เขาได้ซื้อตลอดแม่นบ่แม่ผู้ใหญ่ เออ เขาซื้อกินตลอด 5-6 ไร่บอกประมาณนั้นเนาะ มี ตะลิงก็แบ่งกันลงกันให้นะ แต่ว่าแบ่งแต่โบะเนี่ย แต่บางทีแกะเป็นบุญจนเป็นของเจ้าของ ยังเป็นของขึ้นชื่อพ่อแม่อยู่ แต่ว่าแบ่งแล้วว่าพูดนี่ของเจ้าเด้อ พูดนี่ของเจ้าเด้อ ตัวแรกบัดดีแบบนี้ ตัวแรกจะบุกแบ่งอันนี้ใช่ไหม แล้วก็ เออ แล้วก็แบ่งออกตะเนียนเนี้ย ตะ เออ เออ พูดไปพูดมัน เออ ยังบ่เป็นทางการ ก็ รถไฟติมมาทางนี้บัด นั่งเมีย อยากเอาเมียไปนั่ง นั่งเมีย คือตอน เออ อันพ่อค้าไอติมก็มาพี่น้องเอ้ย ก็คือว่ามาขายไอติมเนี่ย คือตอนนี้เนี่ยเราก็มาหลังจากมื้อนั้นที่ผมมาเบิ่ง ผมก็ไปทำบ้านหลังอื่นที่เขาเดือดร้อนมากกว่านี้ บ้านหลังที่ผมไปทำเนี่ยเขาอยู่กระต๊อบน้อยๆ กับหลาน เออ ที่เขาหนักกว่าเคสของยายเนาะ เออ ผมก็ไปซอยตัวนั้นสร้างให้เสร็จแล้ว อันเนี้ยผมก็หลังจากเนี้ยผมก็ไปสร้างอันเตาเผาศพ ไปสร้างเตาเผาศพให้กับสำนักสงฆ์ ตอนนี้สร้างเสร็จแล้ว เออ แล้วทีเนี้ยข้อยก็เลยมาเบิ่งอยู่นี่ ที่มาเบิ่งนี่ก็คืออยากจะมาซอยเหลือนั่นละ เออ แต่ว่าก็ต้องถามความคิดเห็นของอันแม่ผู้ใหญ่ว่าจังใด สมควรที่จะช่วยเหลือไหม เออ ครอบครัวนี้ ครอบครัวนี้สมควรช่วยเหลือ เพราะว่าเขาเว้านำทางอำเภอ เขาก็มาให้แค่สิ่งของ อันนั้น อ๋อ แม่ผู้ใหญ่นี่ อันเคยเสนอไปแล้ว เคยเสนอไปแล้ว แต่เขาให้เป็นสิ่งของแล้วก็พวกผ้าห่มพวกอย่างนั้น อ๋อ แต่ว่าเป็นเฮือนน่ะ มาจึงเฮือนเลยตั้งแต่กระเจ้า ตั้งแต่ กำลัง ตั้งแต่บ่ได้เป็นป่า กำลังว่าจะถามแม่ผู้ใหญ่คือบ่เสนออันให้เพิ่นมาซอยใน อ๋อ เสนอไปอยู่ เสนอไปอยู่ แต่ว่ามัน คือว่ากระบวนการของอันหน่วยงานเนี่ย หน่วยงานของรัฐ มัน คืออันนั้น มันจะช้า เออ มันจะช้า เอาเสนอไปปีนี้จักสิได้ปีใด ปีใด เออ ใช่ มันเป็นแบบนี้ เขาจะเฮ็ดตามขั้นตอนเขาหลาย มันมีขั้นตอนของเขาอยู่ แต่ว่าดงอะไรได้ดี อะไรเอิดตั้งแต่ว่ากันในเอิดคุยจะเลยบัดปุยาจุดีนอกกะลีจะเชื่อได้ มีมุได้ดงในได้สิเปาะ สิเปาะดงกูนะ ดงในกินไม่เคย พายุไม่เคยเข้าสักที เหมือน สภาพหนาวยุสมัครอะไร พายุไม่กล้าเอาไป พายุแต่ละเทื่อนี่คือบ้านหลังนี้ก็ยังอยู่ ยังอยู่ บ่มีพัด เออ เพราะว่าพายุมาเนี่ยมันเว้นตรงนี้ ใช่ เว้นบริเวณนี้ พายุมาที่อื่นนี่พัดแรง แต่ว่าตรงนี้พัดเบาๆ สงสาร เออ เพราะว่าจะรุ่นดีอะไรก็มีเจาะที่ว่าเห็นมา เห็นก็เลยออลต่ออู้จะมาเปิงเลย อันงานตะลิงให้จะเกาะให้ ไฟติดได้นานแล้วใช่ไหมคะ ติดได้หลายเดือนอยู่เนาะ หลายเดือน ได้เป็นปีแล้วเนาะ เป็นปีหนึ่งเลยแหละ เพิ่งจะมี แต่ก่อนไม่มีไฟฟ้า มีแต่ใส่แต่ตะเกียง ตะเกียง เออ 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 ตะเกียง ตะเกียงใส่น้ำมัน อันน้ำมันอันเบนซิน เอ้า อันนั้นคือว่า นี่นะท่าน อันนี้คุณลุงนี่เฮือนอยู่ไสนี่คุณลุงนี่ อ๋อ เป็นใดเฮือนหลังนี่ เป็นตาซอยเหลืออยู่บ่คุณลุง เป็นตาซอยอันนี้ เป็นตาซอย เจ้าว่าจังใดความคิดเจ้า เอา โอ้ มันก็เป็นตาซอยนี่แหละเนาะ ซอยเขา เออ บ่มีที่ยังละ เออ เอาพ่อค้าไอติมเด้ พ่อค้าไอติมว่าจังใด เอาพ่อค้าไอติมเป็นจังใด หัน อันเฮือนหลังนี่เป็นหยังคืออยากให้ซอยเหลือ นี่แหละครับ ก็เห็นสภาพนี่แหละครับ เออ เออ ก็เลยว่า เออ แล้วแต่ผู้ใหญ่ใจดีว่าสิเอาแบบใดนะ แต่ว่ามันก็คือเว้าหั่นล่ะ ตามสภาพหั่นล่ะที่เห็นนั่นแหละครับ ที่ผมมาเบิ่งเนี่ย ผมมาเบิ่งอยากฮู้ความจริงว่าเขาจนอีหลีบ่ บางเทื่อคนแกล้งจนก็มี แต่หลังนี้นี่ชัวร์แม่นบ่ เออ เขาบ่มีอีหลีเนาะ เออ คันหลังนี่บ่ชัวร์ มาซอยลุงไอติมเด้อ ถ้าหลังนี่บ่ชัวร์ มาซอยลุงไอติมเลยครับ เออ เอา โอเค ทุกท่าน คลิปนี้ก็สอบถามเนาะ อันผู้ใหญ่บ้านแล้วก็ชาวบ้านนะ ทุกท่านในพื้นที่นะ เพิ่นก็บอกว่าหลังเนี้ยเนี่ย มันก็น่าเห็นใจ น่าช่วยเหลือเนาะ เพิ่นเคยเสนอทางการไปหลายรอบแล้ว มันก็ยังไม่ได้สักที เขาก็แค่มาช่วยตามหน้างานก่อน คือผ้าห่ม อันแนวอันของกินนิดๆหน่อยๆเนาะ เออ เพราะว่าเขาก็มีกระบวนการจริงๆ เขาไม่ได้อันนี้ดอก เขาก็มีขั้นตอนของเขาอยู่ มันอาจจะนานไปนิดนึงนะครับ บางเทื่อก็ 2-3 ปี 4-5 ปีก็ว่ากันไป จักยามใดเนาะ เออ เอา ก็โกงมูลค่าเดี๋ยวแล้วบ่ได้เอ๊ะ มันเขาสิมาจัดการเลย ปปช.โดยตรงเขาสิมา เอา เขาสร้างปุ๊บนี่เขาสิมาสร้างเลย โอเค ทุกท่าน ใช่ มีโครงสร้างอยู่แล้ว ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ